ఇదెక్కడ చోద్యం రా నాయనా, రామాయణం విని రాముడికి సేతేమవుతుంది అని అడిగినట్టుంది అంటున్నారు ఆదిపురుష్ మూవీ గురించి. అరే, చిన్నప్పటి నుంచి వింటున్న రామాయణాన్ని ప్రభాస్ తో తీస్తున్నారంటే ఎగిరి గంతులేశారు ఫ్యాన్స్. బాలీవుడ్ బిగ్ డైరెక్టర్ ఓం రౌత్, మంచి ప్రొడక్షన్ హౌస్, 500 కోట్ల బడ్జెట్, పాన్ ఇండియా మూవీ అని ఎన్నో ఆశలు పెట్టుకున్నారు. రిలీజ్ అయిన మొదటి రోజు ఆహో ఓహో అన్నారు. నెక్స్ట్ డేకే టాక్ అంతా మారిపోయింది. ఏంట్రా అంటే గ్రాఫిక్స్ బాగోలేదని ఒకరు, ఆంజనేయుడు లాంగ్వేజ్ బాగోలేదని ఒకరు, అబ్బే రాముడి గెటప్ ఏంటి, ఆ మీసాలేంటి అని ఇంకొకరు, రావణుడు బ్రాహ్మణుడైతే ఆ గడ్డమేంటి, శివుడి భక్తుడికి బొట్టు పెట్టరా అని, సీతమ్మ ఎక్స్ప్రెషన్స్ బాగోలేదని, అసలు ఇది రామాయణమే కాదని, డైరెక్టర్ కి అసలు కొంచెం కూడా రామాయణం గురించి తెలియదని, ఇలా వరుస పెట్టి ఆదిపురుష్ మూవీ టీం ని ఏకి పారేస్తున్నారు. ఇది గతం. మనం నిజాలు మాట్లాడుకుంటే మూవీస్ అనేవి ప్రేక్షకులని ఎంటర్టైన్ చేసి, థ్రిల్ చేసి, మెస్మరైజ్ చేసి, కొన్ని డబ్బులు సంపాదించడం కోసం ఎంతో మంది కష్టపడి చేసే ఒక యజ్ఞం. ప్రేక్షకులకు నచ్చని ఏ మూవీ అయినా ఫ్లాప్ మూవీనే. నువ్వెన్ని కోట్లు పెట్టినా, ఎంత విజువల్ వండర్ అని నువ్వు ఫీల్ అయినా, అద్దిరిపోయే భారీ తారాగణం ఉన్నా, నువ్వు ప్రేక్షకులను మెప్పించకపోతే ఆ మూవీ ఫ్లాప్. అందరి కష్టాన్ని నువ్వు వేస్ట్ చేసినట్టే డైరెక్టర్ గారు. నేను నమ్మి ఒక్కడు కొన్ని కోట్లు ఖర్చు పెట్టి మూవీ తీయమంటే నువ్వేం చేసావు? టైం, మనీ, ఆర్టిస్ట్, కెరియర్స్, ఇక అన్ని సంకనాకించేసావు అంటున్నారు. మళ్ళీ ఏం చేసిన ఘనకార్యానికి నేపాల్లో ఇండియన్ మూవీస్ ని బ్యాన్ చేసి పడేశారు. ఎందుకో తెలుసా? సీతాదేవి పుట్టింది నేపాల్లో అని వాళ్ళ నమ్మకం. కానీ మనోడు ఇండియాలో పుట్టినట్టు చెప్పించాడు. ఆ ఒక్కటి మార్చడురా బాబు అని నేపాల్ గవర్నమెంట్ అడిగింది. నేను చెయ్యనంటే చెయ్యనన్నట్ట ఈ క్రియేటివ్ జీనియస్ డైరెక్టర్. దీంతో నేపాల్ గవర్నమెంట్ ఇండియన్ మూవీస్ నే బ్యాన్ చేసింది. తిక్కలోడు తిరణాలకెళ్తే బెత్తర్ చూపులు చూసుకుంటూ అదే ప్రపంచం అనుకున్నట్ట. అట్లుంది ఓం రౌత్ పరిస్థితి. అసలు ఎందుకు ఈ పరిస్థితి అని ఆలోచిస్తే, కొన్ని దశాబ్దాలుగా ఇండియన్ మూవీస్ అంటే ఓన్లీ బాలీవుడ్ మూవీస్ అని ముద్రపడిపోయింది. ఇంకే లాంగ్వేజ్ మూవీస్ కి అంతగా గుర్తింపు ఉండేది కాదు. అందుకోసమని బాలీవుడ్ మూవీస్ లో కంటెంట్ తక్కువ, కమర్షియల్ వాల్యూస్ ఎక్కువ. ఏం ఉన్నా లేకపోయినా కండలు తిరిగిన బాడీ, 4 ఫైట్లు, 6 పాటలు, రొమాన్స్, బిల్డప్ షాట్స్ ఇవి ఉంటే చాలు, స్టోరీ లేకపోయినా మూవీ అనేవాళ్ళు. బట్ ఒక్కసారి సౌత్ ఇండియన్ బాహుబలి లాంటి మూవీ పాన్ ఇండియా లెవెల్లో రికార్డ్స్ తిరగ రాసిందో అప్పటి నుంచి బాలీవుడ్ కి కష్టకాలం స్టార్ట్ అయింది. ఆ తర్వాత వరుసగా వచ్చిన బాహుబలి 2, KGF 1 and 2, పుష్ప, RRR, కార్తికేయ 2 ఇలా వరుసగా సౌత్ ఇండియన్ మూవీస్ చూసిన బాలీవుడ్ సినీ వర్గాల్లో ఒక రకమైన కత్తిపోటు పడింది. బాలీవుడ్ ప్రేక్షకులు మాత్రం అసలు ఇంతకాలం మనం చూస్తున్నవి మూవీసేనా అని ఆలోచనలో పడ్డారు. ఇక్కడే వచ్చింది అసలు ప్రాబ్లం. మూవీ మేకర్స్ కి ఏం చేయాలి అని ఆలోచనలో పడ్డారు. ఎందుకంటే ఇప్పటి వరకు వారు ఆస్కార్ సాధించడం బాలీవుడ్ ఇండస్ట్రీకి సాధ్యం కాలేదు. కానీ సౌత్ ఇండియా మూవీ RRR ఆడుతూ పాడుతూ మంచి ఆకట్టుకునే కథతో, గొప్ప గ్రాఫిక్స్ తో ఈజీగా ఆస్కార్ సాధించింది. మేం తోపులం, మేము ఇండియన్ సినిమాకి కేర్ ఆఫ్ అడ్రస్ అని ఎగిరిపడ్డ బాలీవుడ్ ఇండస్ట్రీ రెక్కలు ఈకలతో సహా పీకేశారు సౌత్ మూవీ మేకర్స్. అది తట్టుకోలేక కొట్టుకుంటూ ఏదో ఒక విధంగా అద్భుతమైన మూవీస్ చేయాలి, మళ్ళీ ఎలాగైనా బ్లాక్ బస్టర్ హిట్స్ కొట్టాలి, బాలీవుడ్ ఇండస్ట్రీ సత్తా ఏంటో చూపించాలి అని చేసే ప్రయత్నంలో వేసిన తప్పటడుగు ఈ ఆదిపురుష్ లాంటి మూవీస్. మూవీ అనేది ఒక ఫిక్షన్, లేని ఒక లోకాన్ని కళ్ళ ముందు చూపిస్తూ నిజమే అన్నట్టు తీర్చిదిద్దడం, దానికి ఎంతో క్రియేటివిటీ కావాలి. మరి అటువంటప్పుడు త్రేతాయుగంలో జరిగిన యథార్థగాథ రామాయణం, ఒక మహాపురుషుడి జీవితం, ఆ మహాపురుషుడు రాముడు అని కోట్లాది భారతీయులు దేవుడిగా పూజిస్తూ వాళ్ళ జీవితాలకు రోల్ మోడల్ గా భావిస్తారు. అలాంటి మహాపురుషుణ్ణి కథను సినిమాగా తీసుకున్నప్పుడు ఎన్ని జాగ్రత్తలు తీసుకోవాలి? అందరికీ తెలిసిన వాల్మీకి రామాయణం ని ఓం రౌత్ తనకు నచ్చినట్టుగా ఎవ్వరికి అర్థం కాకుండా తీసి తనకు రామాయణం పైన ఉన్న అజ్ఞానాన్ని నిరూపించుకున్నాడు. తెలియకపోతే తెలుసుకోవాలి, లేదంటే అంతే. కానీ ఎలా? జనాల నమ్మకాలతో ఆడుకోకూడదు. వాల్మీకి రామాయణంలో ప్రతి పదం, ప్రతి వాక్యం నిజమని నమ్మి ఆచరిస్తున్న హిందువుల మనోభావాలు దెబ్బతీసేలా ఉన్నాయని ఓం రౌత్ తీసిన ఆదిపురుష్ చాలా డిసప్పాయింట్మెంట్ మిగిల్చింది. అసలు ఏంటి ఇది, రామాయణమా అని ముఖం పైన అడిగేస్తున్నారు. కోట్లాది ప్రజల సెంటిమెంట్ ని, నమ్మకాన్ని, ఆది పురుషుడైన రాముణ్ణి, స్టోరీని నీ ఇష్టం వచ్చినట్టు తీయడానికి కొంచెమైనా సిగ్గుండాలి అంటున్నారు. అంతేకాదు సార్ గారిపై కోర్టులో కేసులు కూడా పెడుతున్నారు. సినీ ప్రముఖులైతే సింహం జూలు విదిల్చిందని నక్క కూడా జూలు విదిలిస్తే ఎలాగయ్యా ఓం అని అంటున్నారు. మళ్ళీ మీరు ఇప్పుడు సింహం అంటే సౌత్ ఇండస్ట్రీ, నక్క అంటే బాలీవుడ్ ఇండస్ట్రీ అని అడక్కండి, నేను ఎస్ అని చెప్పాల్సి వస్తుంది. ఏది ఏమైనా
ఓమరావత్ ఇచ్చిన ఈ భారీ ఫెయిల్ అట్టర్ ఫ్లాప్ కి డిజాస్టర్ ఈ మూవీతో ఇటు ప్రభాస్ ఫ్యాన్స్ అటు రామ భక్తులు బాగా కోపంగా ఉన్నారట. నిజమేనా? అయ్యా ఓమరావత్ గారు, మీరు చేసే ప్రయోగాల కోసం పురాణ కథలు ఎందుకు సార్? మీలో అంత క్రియేటివిటీ ఉంది అంటే సొంత కథలు రాసుకోవచ్చు కదా, ఎందుకు ఇలా కిచిడి కిచిడి చేయడం? మీ క్రియేటివిటీకి ఓ దండం అయ్యా బాబు అంటున్నారు.